โอ้ย ฝนตกสะพอแล้วนอนใส่เดบาดนี่วะ เจ้าซนอยู่ไสเมื่อคืนนี่ นี่ เอ้า มึงพยายามน่ะมา เออ เอาพยายามมาตุ้มเลยแล้วก็ มาตุ้มเลย กิ้งเลย โอ้ เดี๋ยวผมมาบทางหน้า มาบทางหลังนี่ โอ้ มีแต่เฮ็ดน้ำลามไปพู้นจะใช่ เออ เจ้าชายสูงนี่ จะนอนมันกระบากทางนี้ ให้มัน แม่น มือก็ไปโลด มันไหลพุ่นเนาะ เออ เฮา มันแบบมันบ่เป็นสายคาง มันเพี้ยน เจ้าอยากให้มันติดแม่กันกะเจ้าจับให้เฮา เดี๋ยวเฮาสิตอกให้ เออ มา มา มันติด มันตรงๆเด้อ ตรงๆ ว้า โอ้ย บ่มีดอกเงินน่ะ มีแต่เหื่อแต่แฮงแล้วช่อย นี่แหละคนแข็งแกร่ง โธ่ เป็นได้พอแต่ลุกอยู่บ่ จังว่าแหละ โอ้ยเนาะ เอา สบายดีเด้อ จ้า สบายดี โธ่เนาะ เอา รถคิดนำอยู่เมื่อคืนนี่ โอ้ย ฝนตกสะพอแล้วนอนใส่เดบาดนี่วะ เจ้าซนอยู่ไสเมื่อคืนนี่ นี่ เอ้า มึงพยายามน่ะมา เออ เอาพยายามมาตุ้มเลยแล้วก็ มาตุ้มเลย กิ้งเลย โอ้ เดี๋ยวผมมาบทางหน้า มาบทางหลังนี่ โอ้ย เบิ่งเด้ โอ้ย พวกไม้กับพวกศอกพวกเชือกนี่มันใกล้ไปสิ เจ้าคิดคือเฮาอยู่บ่ เฮาว่าพวกเชือกนี่บ่เป็นตาเอาไว้เด้ เออ เนาะ อยากบักเลย อยากบักเลย เอ้า แต่ว่ามันต้นไม้เชือกใกล้เฮือนใกล้ซาน เพิ่นว่ามันบ่อยากคักเด้ มันบ่ได้มีผีสางนางไม้ดอก ย่านฟ้าลง เออ มันต้นไม้ใหญ่ แม่นสิแล้ว อยากบักอีหลีเลย ขับรถไม่เชื่อง เนาะ ใส น้องน้อยเพิ่นอยู่ไส เบานิ้วเบาหยังเขา โอ้ เบาพัดชัย เบาพัดชัย โอ้ กำลังเข้าไปเอาบ่ เข้าไปเอา โอ้ เพราะน้องเพิ่นเอาเข้าไปหาเห็ดแต่เช้าพุ้น เออ หาเห็ดแต่เช้า นี่เห็ดหยัง ได้กระปูค้อนตอกค้อนตีมีอยู่บ่เจ้าพ่อ คือเพิ่นเอามา ถ้ามีเฮาสิชวนเจ้าเฮ็ดกระท่อม พอได้นอน เอาเฮ็ดอันครึ่งแพรยางไว้นะ เนาะ พอดีว่าทางแม่รัฐลาวว่า ชวนพ่อน้องน้อยเฮ็ดกระท่อมหน่อยเด้อ พ่อเพิ่นได้ซนว่าซั่น บัดมื้อคืนนี่ฝนแฮงตกฮ่ำแต่เช้า แต่ดึกพุ้นเนาะ เออ ตอนบ่ายนะ เออ ตกก็ตกแฮงอีหลีเด้มื้อคืนนี่นะ โอ้ย บ่นอนเฮาจะว่าเปียกเปียก โอ้ย ว่า กินชุ่มมันเลย ชุ่มมันแฮงคักอะโตส่งเสือ เอา เอาแพรยางห่อเลยติ แพรยางห่อกิ้งเลย ครับเลย เอา สวัสดีเด้อทั้งน้องเบล บ่าว โอ้ย แฮงอยู่บ่อยู่ บ่าวประชัยยังเข้าเอาอยู่ติน่ะ แม่น ทางเฮือนได้แฮงอยู่บ่ อู้ แฮงฟ้าแตกฟ้าฮ้องอยู่ เขา ฮ้อง คิดว่าสิบ่เซาเด้ ช่วงเช้านี่ยังสิมาเวียกก็บ่แฮง จนไม่ล้มขายตลาดนัด เตรียมเครื่องไว้เบิดแล้ว โอ้ย แต่ว่า เอา มันตก มันบัดตกช่วงนี่นะ มัน เออ มันเช้านี่ โมง 3 โมงนี่แหละ มันขาดมิด 3 โมง โอ้ย ว่ะ นี่ หนึ่ง สอง สาม สี่ ห้า หก หกตับ มีเสียมบ่ เสียมมีบ่ ซื้อมาอยู่บ่ มีเสียมอยู่บ่ สบายดีพ่อสาง อ้าว สบายดี โอ้ย ดีนำเด้อ ได้ลูกใหม่ ได้ลูกน้อย โย เทวดา ลูกเทวดา โอ้ย เป็นได้บ่ลูกเทวดา บ่ได้ไห้ บ่ได้ฮ้อง เออ บ่ ต้อง บ่ได้ มีแต่อยากกินละแงกๆ นั่นนึง เฒ่ากับบ่เฒ่าจงว่า ป๊าดโธ่ ว่ะ คันมันใหญ่นี่บ่ให้เป็นลูกเป็นชุกได้บ่ เออ เจ้าของว่าอยู่ มันบ่ได้แล้ว มันอยู่ในคลิปแล้วว่ะ เออ เว้าหยอกเพิ่น โอ้ย เพิ่นได้ลูกได้หลาน ดีใจซั่นๆ บ่ได้ไปไสเด้ เผากันอยู่หั่นละ โย หลานก็บ่ได้ให้ดอก บ่ได้ให้ก็เผากันอยู่หั่นแหละเนาะ โอ้ เด็กน้อยเอ้ย โอ้ย เนาะ บ่เคยได้ โอ้ ดีใจคัก เป็นบ่พ่อสาง โอ้ย ดีใจ เดี๋ยว เอา พี่น้องดีใจเด้อเพิ่น จังใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC กันเบิดสุขุสุคน บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเนาะ ตอนนี้ทางพ่อสางเราก็กำลังเกียมห้างสิขึ้นโค้งได้มื้อนี้ ว้า สองมื้อแล้วบ่พ่อสาง โอ้ มันก็บ่แล้วเนาะ บ่แล้วเนาะ ค่อยไปนี่ละ ทำมาแล้ว พัดบ่ได้เด้ เออ จะเฮ็ดไว้หลายเด้ จะเฮ็ดไว้หลายเด้ เจ้ามาบ่เห็นอีก เออ แฮงเหงาๆ อยู่นี่ พอสร้างอยู่ดนๆ แค่นี้ เออ ธรรมดาเด้ เพราะว่าก็บ่แม่นว่านั่นนี่ดอก คันเว้าตรงๆ ก็ถือว่ามีผู้ดูแลนะ เห็นว่าคิดอยากเมือหอมแต่แก้มลูก ยังบ่ได้นอนใกล้ลูกได้ เอ้า เป็นได้ได คนละบ่อน บ่เฮ็ดคังคือไก่ตีเนี่ย เออ เนี่ยอะไรเงี้ย เพิ่นเว้าเป็นหยัง แกงเห็ดบดว่ะ เออ เจ้าลองดู แกงเห็ดบด ให้ลูกลิงสด ลูกลิงสด ลวกลิ้นลูกลิงหด เอ้า เอาไว้ๆ เบิ่ง โอ้ ยอมแล้ว ยอมบ่ แต่ขนาดจะว่าก็ยังบ่จื่อซ้ำกันดิ แกงเห็ดบด ให้ลูกลิงสด เดี๋ยวมันมีเห็ดบดเท่าไหร่ก็พอ เต็ม แกง ตาบ่ แกงเห็ดบดให้ลูกลิงสด ลูกลิงสด ลูกลิงสด ลวกลิ้น โอ้ย เดี๋ยว บ่ได้ บ่ได้ เออ ลูกลิงสด ลวกลิ้น ลูก ลูกลิง ลิง โอ้ บ่ได้ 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 ลิงหด เออ เอาไว้ๆ ว่ะ พอเว้าเกินเลย ห้วย แต่เก่าตั้งร้านก็ตั้งน้ำไว้ ให้กินน้ำ เกินเลย ท้องอยู่หั่น โย่ พอสร้างมาเว้าเกิน ว้า ดู เกือบได้สามลบหั่น ได้กินน้ำท้องจนจะแตก เอาให้มาเล่าเด้ มันแบบว่า มันสร้างสรรค์กันนะ แบบว่า คันสิเว้าก็แบบว่า เอื้อยน้องมาอยู่นำกันแล้วสร้างพิธีเพื่อว่าให้มันม่วน ให้มันคึกคืนกับบรรยากาศที่ว่าอยู่ในหลายคน งานนะเนาะ เออ พากันอยู่ช่วยกันนะ นี่แหละ มีหมอหยังก็เว้าออกมา แต่บ่ได้เว้าเหอะดอก เว้าเรื่องความที่ว่า เกอะนี่แหละ เว้าให้คล่อง มีผู้หนึ่งเว้า โอ้ สามเทื่อก็บ่ ไหลเหรอ ไหล เออ หมอน่ะผ่านบ่ได้กินน้ำจักจอก เออ ตัว เนาะ ครับ น้ำเป๊ปซี่ใครอยู่ด้วย น้ำเปล่าอยู่ น้ำเปล่านี่แล้ว เนาะ ธรรมดานี่แล้ว ใส่กระบวยได้ กระบวยใหญ่ เออ ไปบ่ได้เลยกิน กระบวยหั่นแหละ เอาแกงเห็ดบดให้ลูกลิงสด ลูกลิงสด ลวกลิ้นลูกลิงหด โอ้ เอา ไว้ๆ ซ้ำนั่น เอาไว้ๆ บ่ผู้ช่างก็สามเทื่อแล้วจบ แล้วโลด แล้วโลด แต่ขนาดช้า โอ้ย จื่อ คักแล้ว บ่ยามมีได้เฉลยกันได้ อ๋อ ยามเห็ดบดออกอีกแล้ว เอาน้องน้อยเพิ่นว่า ทางจักหน่อยเห็ดปวก เออ น้องน้อย น้องน้อยว่า เพิ่นว่ายังนั่งเก็บเห็ดอยู่ซั่น บ่คือว่าอีพ่อว่าเต็มกระตา เออ เอาเห็ดออกหลายเลยได้ เลย ช่างเว้าแท้บัด ล้มเลียมพระเท่านั้น คักแล้ว เอ้า ดำเนินการต่อบัดพวกเฮา พ่อบ่ได้เอาจกมาบ่ซะพ่อ เจ้าบ่ได้ถือจกมาบ่ซะ จก ถือแต่ช้อน ไม่ถือ เออ ถ้าว่าจกนะครับ เอาสะเอารถมันจะง่าย สับ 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 เกียร์ตัวมันนู่นนี่ลงมานี่ สบายดีเด้อบ่าวต้า โดย สบายดี บ่ยากขูดก็ได้ บัดแล้วนี่มันยังสิยุบอยู่นี่ฮะ มันก็เป็นฮูจุ่มปุ๋ย เอ้ย มีแต่ย่างไปย่างมามันก็แน่นแล้วนี่ แม่น นี่เนาะ ถ้าว่าดูหาก่อนหาเนี่ยมาตำ แม่น ให้มันแน่น เห็นบ่ มันคือน้องสองชัยนะ ตับ ตึบ ตึบ ประเทศตะกี้ เอาว่าอันนั้นนะ คันอีแม่มาหรือบ่ยาก หามาแก้ว เจ้าป้อนแก้วกัน ทอดมา เอาคนหนึ่ง 2 ชั่วโมง แก้วกัน แก้วตัวนี้เราไปฟันต่อ เอามันก็ม่วนพร้อมแล้ว เจ้าของกระป๋องใส่บริงาน อันกระจุมไม้น่ะ คือมากิ้งเนาะ โอ้โห ไปเข้าบ่ได้ดอก เจ้าเบิดแฮงนำยกไม้ก็พอพูดแล้ว คือเขาเว้านี่ม่วนไหน นี่นะ มันเป็นฮูแล้วนี่ ชวนขึ้นมาใส่อีกพอ นี่ ชวนขึ้นมาใส่พอนี่ สิย่อยลงเบิดล่ะ ทางเขานาก็เป็นอะไรเนาะ โอ้ พอแล้ว คือสิโหดอยู่ ตับหนึ่งเท่าไรสาวเบลนี่ จื่อนำบ่าวพัดไซเพิ่นอยู่บ่นี่ นี่ แม่น ตับหนึ่ง 800 ประมาณ ตับหนึ่ง 800 พี่น้องเนาะ ราคาบ่ โดยราคา นี่ หนึ่ง สอง สาม สี่ ห้า ห้าแผ่น สี่แผ่น 800 800 ก็เกือบ โอ้ 5-6 แสน ห้า เอา 800 มันก็เข้าอยู่ห้าปลายๆ เนาะ อันไหนกว่า โอ้ หกตับ ห้าแปด 48 เป็นเงิน หกกับสามเครื่องที่ซื้อมา แม่นๆ ตัวนี้บัดเฮาทาแล้วเฮาจึงเอา สีขนาดประมาณนี้บ่พ่อ แม่น ๆ สีหยังตัวนี้ อันแบบสี สีหยังเพิ่น สีน้ำมัน สีขาวแม่นบ่ สีน้ำมันเป็นสีขาว โดย สีสะอาดนี่เด้ นี่ๆ เอ้า แตกเลยบ่น่ะ บ่ มันออกมาต้องแม่นมันเปื้อนบ่ เอาไว้ทาตัวใดมัน ยันสีมีคนอื่นออกมาใส่ หรือว่ามันออก อ่ะ ทาไม้บ่ แม่นๆ ปลาลมเด้ อ๋อ ทาเป็นลม เป็นลมทาเอา เรียบร้อย ปักตื่นเครื่องผู้เจ้าเว้ย เฉพาะสิเห็นว่าทาเอาน้ำไม้โซล่านี่แหละวะ พอแล้ว ปลาลม พอแล้ว โซล่าอัดทวนได้ เออ จะ ประเด็นเลย แบบมีบ่แผ่นโซล่าสีขาว นี่คือกัน เฮาจะเอาแผ่นโซล่าสีขาวแล้วมาเฮ็ดแป้นลม ได้ ได้เนาะ อยู่ หากโตปลาลมมันเป็น มันหนา สมมุติว่าตัวนี้ 12 แผ่นแหละ ถ้าเราเป็นปลาลมเลย มันคนละครึ่งเลย หม้อน้ำมันสิตก 2 ล้านปลาย เออ หม้อนี้มีแต่ล้านปลาย แผ่นละแสนปลาย เออ แสน 120,000 ก็ 12 แผ่นก็ไล่เป็นคือเท่าไหร่ 140,000 50 60 แม่นบ่ พอแล้วเนาะ เป็นเฮือน โอ้ ต้องจะถามนะ ข่อยนี่จะเป็นอยู่ มันจะไปเอาปูนแล้วกับเหล็ก แล้วก็บล็อกมาเติมอีก มาเบิ่ง โธ่ เอาคัก บล็อกละก้อนหนึ่ง 5,000 ปลาย ฝนตกครับ อยู่เหล็กยันเขาเมียกแล้วทางไหนมันหน่อยนี่ บ่ได้แล้ว เดี๋ยวก็งามแล้ว เออ เดี๋ยวอยู่ สิแอมเอา สิก่อเอาห้องเดียว มื้อนั้นมื้อนี้สิก่อ บ่พอสิได้ก่อ เดี๋ยวนี่เนาะ เออ เว้าพื้นความขี้เดียดง่ายๆ พี่น้องจนอยากขี้คร้านอยากฟังแหละ มันบ่ได้สิเฮ็ด สิเฮ็ดเลยๆ บ่เฮ็ดจักเทื่อเขาก็สิเว้าแหละ เฮาก็เบิ่งความจำเป็นเฮานี่ล่ะ หมุนไปหมุนมาเวลาพักสักหน่อยเด้ เฮาสิบ่ยาดแย่ง สิบุกตลอดก็ช่วงมันหนาวนี่ใครอยู่เด้ มันช่วงร้อนนี่ แบบว่ามันยามนี่มันงานค่ำน่ะแจ้งไว หรือแบบใด บ่ อันนี้น่ะมันยังใครในฝนตกได้ ช่วงฝนบ่ตกน่ะ ป๊าดโธ่ คือว่าคือกัน โหดเลย ว่าครบสุดนะเนาะ จากส่วนถ้าพ่อเพิ่นเฮ็ดหลังก็อันไว้พาดแท้ยาเฮ็ดกระท่อมเพิ่นนี่นะว่า เออ บ่ยากดอก อยากว่างครับ นี่นะ อยู่ กาดใช่นี่ เออ ขุดลักขึ้นนี่ แล้วก็ นี่คนนี่ พาด พาดไม้ใช้ง่าแต่นะ แล้วก็ดึงซักมาแจนี่แจนั่น ขึ้นอยู่พี่ก็แห้งเติบฝนครับ โอ้ แห้งได้ แต่บอก เฮาเนาะ ก็นอนเพื่อหัวเมือเนี่ย ผ้าห่มกับอันนั้น คือว่านอนในเปลเปียกปั๊ด อ้าว ยังวะ คิดว่าเขาถอกน้ำใส่ เออ มาเบิ่ง โอ้ ฝนว่ะ ผ้าเหลื่อมมาเมียมาเมีย นอนว่าได้ข่อยคันได้นอนแล้ว บางทีนอนม่วน อากาศเย็นแน่ บัดสังกะสีเฮือนเจ้าเบิดเท่าไหร่ก็ โอ้ บ่หลายปานใด ข่อยไล่ประมาณแปดเก้าแผ่น พอแล้ว 10 แผ่น เผื่อมันก็เหลือเผื่อเลย สมมุติว่าเก้าแผ่นก็ยังน้อยๆ เพราะมัน 7 คูณ 8 เด้ โอ้ ยาวปานใด แม่น ก็บ่ได้กว้าง เพราะว่าเฮาสิเอาทางหน้าต่อไปหั้นยัง มัดเหล็กยังบ่ทันเท เบิ่งมันได้จังหวะก่อน เจ้าเอาอยู่ไสก็ อันไหน อันสังกะสีนะ โอ้ นำหมู่ข่อยอยู่บ้านหนองบัวทองได๋ เพิ่นว่าเป็นของแท้ ข่อยจะเอาอีกแล้วหั่นน่ะ เออ นี่ก็บ่าวต้าก็ว่าสิไปถามเบิ่งอยู่ได้พี่น้องเนาะ อัน แต่ว่าช่างแจ้งเพิ่นยังบ่มามื้อเช้านี่ คิดว่าสิแทกอีกเทื่อนึงแล้วก็จังสิไปชั่ง ยันว่ามันบันผิดแล้วตัดแล้ว โอ้ ยากเลยเนาะ แม่น มีทางเรื่องมันใส่รถ คือเฮาใส่ปลาลมเบิ่งนี่ เฮาก็ติดเบิด เฮามุ่งๆ ไปแล้วเฮาไล่เบิ่งบัด คันว่ามันเหลือหลาย เฮาก็ไล่เข้ามานะ แต่ว่าคอนมันจะเอา 80 2 86 เฮาก็เบิ่งมันเป็นอยู่แม่น 60 ว่าซั่นซะ แล้วหาเลยบวกลบคูณหารแล้วนะ ข้างกันเฮาแทก แทกนี่บ่ต้องขึ้นดอก เฮาแทกเอานี่มันก็ถืกอยู่ดอก คันผิดกันก็บ่หลาย ระหว่างเสานี่ออกมานี่ 80 เท่านั้น 80 บวกใส่กันเบิ่ง แล้วก็แทกไปบาดนี่ เมตรหนึ่ง 2 เมตร 3 เมตร มันแผ่นนี่มันกว้างได้ แนวละเมตรเท่าใด พอไปหาเจียหญ้ามาปลูกซะเด้อ หญ้ามันหญ้าหั่นมันสิคัก จังจับเนาะ ไป ฮะ ใช่ โอ้ หญ้าไม่ใช่คนเดียว หญ้าก็เอาหญ้าแล้วปุ๋ยหว่านใส่ครอบโลด งามคัก ปลูกคือสิงามเนาะนี่ ดินกำลังอันนั้น ว่ามันเป็นดินที่ว่า เขาบ่แกงใช่ โอ้ย ยังใช่ก็เกิดนะ พวมดินยังฮ้อนแน่นี่ ว่าฝนตกฤดูนี่ เบิดเดือนนี้แล้วนะ เดือนหน้า ฝนตกฤดูนี่ดินเย็นแล้ว แล้วบัดนี้ ดินเย็นแล้วไปขึ้นแล้ว เห็นบ่ อันเขาเจ้าปลูกข้าว อันหว่านข้าว อันเฮ็ดข้าวนาหว่านนะ โอ้ย เฮ็ดตั้งแต่ยังบ่ทันบุญบั้งไฟพุ้น ปล่อยมันข้าวไล่งัวไล่ควายแล้ว ยามแล้ว ใช้บ่ได้มีอันลูกมือแล้วบ่นี่ โอ้ย มาเลยครับ เมื่อบ่เห็นพ่อช่างกับบ่เห็นเจ้าของเฮือนแน่ มันฝนตกมันเปียกมาแต่พุ่นบ่ หรือจั่งใด เออ กลับเมือแล้วข่อยว่า เอาฮอดเฮือนแล้ว ว้าโด ไว้บ่ให้ถ่ายอยู่หั่น สิมาใหม่ติ จักแล้วจะเพิ่นบ่มา เพิ่นเมือฮอดเฮือนแหละ จนว่าขี้แสดง โอ้ย เอาไหม ปูปิวเลย ปูปิวแล้ว เออ ปูคนสิ คิดฮอดลูกแล้ว ฮอดลูกเนาะ ว่าแล้ว ว่าอยู่ใจลอยแล้ว ว่าอยู่ เอาเลย ตั้งบ่ให้ ตั้งบ่ได้ฮ้องเลย เออ เปลี่ยนแม่เพิ่นครับ โอ๊ย มันบ่ให้จับครับ โอ้ เออ ในหนึ่งวัน ง่ายเลยเนาะ ง่าย คักเลย เออ คักแล้วพ่อเอ้ย บาดนี้ คักแล้วบาดนี้ คักแล้ว ย่างไปย่างมานี่เป็นแน่นพึ่มเหมือนกันเลย ฮะ ซอดบ่ เออ มันคาไม้นะ เดี๋ยวไปแล้วเก็บไม้มันออกจากนี่ เพราะว่ามันสิสวดกลางๆ น้ำมันไหลเสมอเด้ บ่ได้มันกลแล้วเขาก็สะแปงใส่มันก็โอเคเลย เด้อบ่ตาหาในเด้อบัด อยากลง ถึงอยู่บ่เนาะบัดนี้ เออ อยู่นั่นแล้ว บ่ได้ย่างก็ใครคอยเทิงอยู่เจ้าหั่นบ่เทิง ไปตลาดต้องเห็นกันเขาฮ้องใส่ข่อยแซวๆ ช้างกระดิกกระดอด อยู่ห้องเล่น โอ้ เขาว่าบ่ช้าง เนาะ เอาเจ้าอยู่บ้านใด เขาว่าสบายดี อยู่ ก็เห็นเจ้าในคลิป ของอยู่ก็ได้ลูกเนาะ บ่ได้ท้องบ่ได้มานก็ได้ลูก รถเย้า มานคือกัน ข่อยก็ฝากไว้ที่รถนะ บ่ ฝากในใจพอนี่นะ เออ เมียบ่มานให้ก็มานเองนะเนาะ โอ้ คันว่าไปทางใดก็มีแต่เมียจะได้ลูกหิวข้าวก็ไปใช้ เออ เอาลูกให้เขาแล้วว่ะ โอ้ย จะถูกทอนว่ะ เออ ให้ได้ให้ลาวแน่ กันที่เว้าก็เป็นดังบุญได้เปล่าตาเอ้ย เออ เอากับไปสมโภชสมโภชพระภาวนาให้เพิ่นได้แน่ เออ เออ บ่ได้ถือผ้าคาท้องก็ให้มันได้หั่นแหละ ได้อีหลีเลยเนาะ ได้ เออ ได้อีหลีก็แพงอีหลีหั่นแหละ เว้าแล้วก็เท่าใดก็นั่นน่ะ โอ้ย ยังบ่ได้แหวกเทื่อ เออ แทนฮับเอาเมื่อก็ 20,000 ก็เลยว่าสมมาพาควร เอา โดย คือเว้าแล้วเฮาก็บ่ได้มีแล้วเงินคำ โดย พอแล้วก็ต่างคนต่างบ่มีเนาะ แม่น เฮาก็ คันว่าเฮามีปีได้ สิเบิ่งเพิ่น เพิ่นจังมาขอดินหอมๆดอก มันพุก บ่ได้ซ้ำดินเขาสาวน้อยอยู่ดอก เออ แทกให้ เออ ซ้ำตัวนี้ตัวนี้แหละ เออ พอดีบ่อยากลมเฮือน ไปเบิ่งก็แม่นอีหลี เออ ก็พอดีจะลมเฮือนนั่นแหละ ประมาณหม่อง 9 เมตรบ่ หรือ 8 เมตรนี่แหละตัวนี้ 9 เมตร ความยาวประมาณหม่อง 15 16 นี่แหละ เบิ่ง น้อยๆนะ ประโยคเบิ่ง พอแล้ว พอแล้ว มันสวดแล้วนี่ มีแต่เฮ็ดน้ำลามไปพู้นจะไม่ใช่ เออ เจ้าชายสูงนี่ เจ้าน้องมันกระบากทางนี้ ให้มัน แม่น เสมอกันไปโลด มันไหลพุ่นเนาะ เออ เฮา มันแบบมันบ่เป็นสายคาง มันเพียงเลย คอยซึมลงไป แต่เฮาสิไปสวดตัวโก้บ่อนเก่า เจ้าน้องมันกระบากทางอื่นอีก มันแบบเดียวกับมันยัง คือเพิ่นเว้าหั่นละ แม่เพิ่นแนะนำเอาหัวสีไคบ่ เอาต้นหมากฮุ่งบ่ เอาหญ้าหวานบ่ ปลูกใส่ โอ้ เออ หญ้าหวานเห็นงัวเห็นควายมันบ่ได้อยู่แล้ว อันนั้นว่า อยู่แม่ มันต้องมีฮั้วข้างในเด้ อย่างเช่น สร้างอุกอยู่จะได้ฮั้วนี่ พอได้เป็นฮ่มเป็นเงา ปลูกเครื่องปลูกของใส่ แล้วก็เรื่องกระท่อมกระตูบก็ถ้าพอแล้วก็เฮ็ดขึ้นจับดีแน่ว่าซั่น ย่านว่าแบบทีแรกเผื่อเฮาขึ้นโครงหยังแล้วได้นอนได้เนาะ แม่น ต้องได้นอนเด้ นอนเมื่อคืนนี่ก็บ่ได้ฝันหยังบ่พ่อบ่ โอ้ยเนาะ โอ้ เฮาคือกัน ตอนนี้ก็เริ่มอยากเลย บ่ได้ให้น้องนิวซื้อแนวกินมาก่อน โทรน้องนิวมาวะ มา ขึ้นมาทีละ ที่เขากัน เจ้าก็เอาเลยมาพี่ ตอกอีก เออ จะอยู่ใกล้นะ ลองดูนะ ไอ้จำเจ้าอยากให้มันติดแม่กันกับเจ้าจับให้เฮา เดี๋ยวเฮาสิตอกให้ เออ มา มา คนติด เอามันตรงๆเด้อ ตรงๆ ว้า บ้าก็ได้เยอะได้งาน โอ้ย บ่มีดอกเงินน่ะ มีแต่เหื่อแต่แฮงแล้วช่อย นี่แหละคนแข็งแกร่งจริงว่ะ ความคนที่อยู่ทางใดกะ ทางใดกะม่วน นี่กระเป๋าไล่เพิ่นเว้าว่านี่เขาลงยาง ไปเบิ่ง เออ เช็ดรักใต้บ่ ท่านแรกเพิ่นเว้าแล้ว เพิ่นเว้าถูกประทางทาง ดีใจนำแหละ คักเอาแล้วจ้ะ ได้ ปัญหาหน่อยหลายก็บ่ฮู้แล้ว ดีกว่าบ่ได้เนาะ โอ้ เว้า เดี๋ยวมันคอยกันไปนั่นแหละ หัวหมอ วัดมันต้องมีกำแพง มีลูกไส้แหละ คัก บีบใส่ช่างผู้สาวบ่อยู่มื้อนี้ ถึงว่า บ่ คนเขาหมายถึงว่าสัญญาณเด้ เราผู้สาวอยู่ใกล้แถวนี้แหละ เพราะว่า แต่เอฟซีก็มีได้ เว้าบ่ได้ เออ แม่น แม่น มื้อนั้นเพิ่นก็ถามอยู่ แดดหึมๆ บาดนี้ ขี้ย่างบาดนี้ โอ้ เพิ่นจะสูงโพดเนาะ บ่ทันเนาะ อันนั้นว่ามีจกนั่น เออ เอาจกเคียงมาพี่ คือสิแจกของเนาะ โอ้ย แจบ แจบบ่แจบก็ต้องเคลียร์ให้มันเสมอนะ น้ำมันจังเสมอกัน เห็นบ่เพลงเขาฮ้องเด้อ พอตายฮ้องน่ะอยู่ในใจเสมอ ว่า เออ ได้ก็อย่า หักคืนนี้นอนบ่ได้นอนสองคนติ บ่ เอาเสียว่าสิสองคน ว่ะ นอนกินขาอยู่เด้ เพิ่นว่าเอาผ้ายางห่อเลย เพิ่นว่าคืนนี้ คักนะ มาบข้างหน้า มาบข้างหลังนี่ เอ้า ตัว เด้อ แล้วซะ แล้วก็กกไม้ตัดออก กกไม้นี่ ไม้ใหญ่ย่านได้ โอ้ มันลงมาใกล้ๆ นี่ก็ห้วย ขนคิงลุกวาบอยู่เด้ ไอ้นี่แต่ไม้อันนี้มันหลายเนาะ เออ ไล่ใส่พอดีเลยแหละ บัดแล้วเลย เฮาก็ได้ฮื้อแล้วบาด ฮื้อไม้เข้าแล้ว ฮื้อขึ้นหลังสีแล้วบาดเนาะ จักมื้อใดแหละ ช่างแจ้งเพิ่นสิว่างมาขึ้นให้ โอ้ย ช่างเหย้าคือกันแหละ ไม่ค่อยว่างนะช่วงนี้นะ เฮ็ดตลอดแล้วเนาะ เออ เมื่องานครอบครัวอีก ไถไฮ่ไถนา หว่านข้าวหว่านน้ำ ปีนี้เพิ่นสิหยอดบ่ เด้อพ่อเด้อ บอลรูปผู้พ่อ เออ บ่ต้องห่วง อัน ไผจะนอนอยู่นา เออ เออ เจ้านอนผู้เดียว โอ้ย สำหรับผู้สร้าง ผู้สร้างนอนผู้เดียว ได้ลูกนอนผู้เดียว เห็นว่าได้ลูกแล้วแฮงนอนใกล้เนาะ ยังก่อน แต่ว่านอนผู้เดียวว่าซั่น พอมันนี่นอนใกล้บ่ได้ได้ ยังน้อยเนาะ เออ มันยังน้อย นอน รับก่อน ยังน้อยพลิกเต็งเฮ็ดได้เนาะ เนี่ยยังสิกำอยู่ อันนี้เอากำก่อน โอเคจ้ะพี่น้อง เว้าหยอกเว้าหัวกันเด้อเนาะ ว่าเว้าพลาดประการใดก็ขอโทษขออภัยนำ มื้อนี้ช่างเพิ่นก็ลงมือขึ้นโครงหลังคาบ้านน้องน้อยเนาะพี่น้องเนาะ เอา ถ้าติดตามรับชมในคลิปต่อไปพี่น้องเนาะ ว่ามื้อนี้สิได้ฮอดขั้นตอนใด เอา สบายดีเด้อพี่น้อง บ๊ายบาย